힘든 점이 혹시 있었나요? 이게 아무래도 직접 연기를 하고 이 역할에 맡아서 이제 노래가 나오기 때문에 부끄러워하지 말고 고요 모든 네네. 곡들이 그러다 보니까 노래 나오네요. 나오죠. 예. 너무 그리고 좋아요. 또 뭔가 이제 또 이 음악 톤에 맞춰서 소리를 또 내야 되고 이렇기 맞아요. 때문에 좀 연습이 좀 많이 필요했었던 것 같아요. 연습을 좀 많이 하셨고. 네, 진짜 많이 했죠. 아니 요게 또 사실 근데 진짜 노래를 정말 잠깐만 들려요. 당연하죠. 예. 저희가 노래 얘기할 때